來關心國際新聞，孟加拉舊年7月有大陣少年人上街頭示威，雖罔共政府車落台，毋過也造成千外人死亡。這臨時政府最近是邀請各大政黨簽一份憲章，講欲推動政治改革。毋過民眾都批評這份憲章無回應當時的訴求，所以這陣又閣上街頭抗議。軍警射催淚瓦斯，想欲趕走示威的民眾。參加抗爭的少年人，有的佇咧路下共軍警相撞，有的是放火燒警車佮布棚，現場的情形誠混亂。伊若佇示威現場無偌遠的國會大樓廣場，多數主要政黨領袖共同簽署七個全國大憲章，講會進行修改憲法佮法律的重大政治改革，傳予明年2月大選。আমাদের জন্য আজকে নবজন্ম আমাদের নবজন্ম হলো আজকে। এই স্বাক্ষরের মাধ্যমে আমরা নতুন বাংলাদেশের সূচনা করলাম। 毋過，佇咧場外抗爭的少年人認為，這个大憲章只是政黨佮政治人物之間疏耳仔，攏無回應2024年7月佮今全國抗爭的訴求。 July যোদ্ধাদের নিয়ে কোনো কথা নেই। জুলাই আহত এবং শহীদ পরিবারের নিরাপত্তা নিশ্চিতে আইনি যেই নিরাপত্তা দেওয়ার কথা ছিল, সেটি উল্লেখ নেই। আমাদেরকে রাষ্ট্রীয় সুরক্ষা আইন থেকে বঞ্চিত করা হয়েছে। একই সাথে 自2024年7月開始，因為少年人對彼當陣的總理哈希納的政府不滿，一直上街頭示威抗爭。彼當陣的政府也用強硬手段鎮壓。聯合國估計死亡人數有1400人以上。因為局勢動盪，哈希納被迫佇咧8月流亡到印度。2006年的諾貝爾和平獎得主尤努斯受命組臨時政府，拍算佇咧2026年2月進行大選。毋過，除了哈希納的人民聯盟無法度參加草擬大憲章，由少年學生主導的全國人民黨也宣布袂參加，予孟加拉的政局變數也是誠大。公視新聞徐嘉玲編譯。